আলেম এদে সাচ্চা আলেম, যিবা নবীরে নূরুন আলা নূর মানে, যিবা নবীরে মহব্বত গরে, যিবা নবীর লাই প্রাণ দিত ফারে। আঁর নবী এইল্লা কব মুবারক ফেলার, নুখামা, নাকত্তুন ময়লা ফেলার। সাহাবি অলে এনগরি হাত দি দি, হুজুর আঁর আতত দন, হুজুর আঁর আতত দন, খফিন আঁর আতত দন। তো খফিন লইয়েরে কেউ চেহারাত মাজি দের, আর কেউ শরীলত মাজি দের। তো রসুল ন হইল দে, কিরে তোঁয়ারা আঁর খফিন কা মুখত মাজিতা লাইগ্যো? আঁরার দেশর ডাক্তার অলে লেখি দে দে, থুতু যিঁতি ন ফেলাইয়ো, খবরদার, জীবাণু আছে। আর রসুলর থুতু মুবারক লই সাহাবি অল মুখত মাজের, চেহারাত মাজের। কিরে ও এডে কা মাজিতা লাইগ্যো? হয় দে এহন ফেয়ার লাভলি নাই এই জমানাত। আঁরা রসুলর থুতু মুবারক মুখত মাজিলি, আঁরার চেহারা ইন ফর্সা অই যাইবো গই। তে আল্লামা তৈয়ব শাহ রহমতুল্লাহ আলাইহির হতা, গাউসিয়া কমিটির ভাই অল, কাম করো, দ্বীন কো বাঁচাও, ইসলাম কো বাঁচাও, সাচ্চা আলেম তৈয়ার করো। গত কয়েকদিন আগে উগ্গা ন দেহন, ফেসবুকত এই যুবক অল তোঁয়ারা দেইক্যো তো। ইবা হদ্দে অনেক মৌলবীরা আছে, নবী মারা গেছে, এটাও মানতে রাজি ন। অনরা কি নবীরে মরা মানন দে না জিয়াতা মানন দে? বড় গরি হন না। হনো নবী মৃত্যু ন, সমস্ত নবী জিন্দা। কুল্লু আম্বিয়াই, প্রত্যেক আম্বিয়া, প্রত্যেক নবী আহইয়াউন, জিন্দা। প্রত্যেক নবী জিন্দা। এবং ওয়া ইউসাল্লুনা ফি কুবুরিহিম, তারা তারার কবরর ভিতরে নামাজ পড়ে। সুবহান। এবং আল্লাহ ইতারাল্লাই কবরর ভিতরে খানা দে। তো তুঁই যিবা হইলা নবী মারা গেইয়ে, তোঁয়ারত্তুন ইমান নান আছে নি? তইলে তুঁই তো মরা নবীর উম্মত। আঁরা মরা নবীর উম্মত ন, আঁরা বেগ্গুন জিন্দা নবীর উম্মত। হতা হন ঠিক কিনা? তুঁই যারা মরা নবী মানো, তো তোঁয়ার নবীও মরা, তুঁইও মরা। সাচ্চা আলেম তৈয়ার গরো, শুধু আলেম তৈয়ার গরো হইলে বাক্য শুদ্ধ অইতো। কিন্তু সাচ্চা উগ্গা কা লাগাই দি, হয়তো কিছু আলেম সাজি নবীরে মরা হইবো, আবার কিছু আলেম সাজি নবীরে সাংবাদিক হইবো, আবার কিছু আলেম সাজি নবী মাটির মানুষ হইবো, আবার কিছু আলেম সাজি নবী আঁর ডইল্যা তোঁয়ার ডইল্যা হইবো। হয়তো এগুন সাচ্চা আলেম ন, এগুন নিজুরে আলেম হইলো। তোঁয়ারা বানাইবা দে সাচ্চা আলেম, যিবা নবীরে নূরুন আলা নূর মানে, যিবা নবীরে মহব্বত গরে, যিবা নবীর লাই প্রাণ দিত ফারে। আঁর নবী এইল্লা কব মুবারক ফেলার, নুখামা, নাকত্তুন ময়লা ফেলার। সাহাবি অলে এনগরি হাত দি দি, হুজুর আঁর আতত দন, হুজুর আঁর আতত দন, খফিন আঁর আতত দন। তো খফিন লইয়েরে কেউ চেহারাত মাজি দের, আর কেউ শরীলত মাজি দের। তো রসুল ন হইল দে, কিরে তোঁয়ারা আঁর খফিন কা মুখত মাজিতা লাইগ্যো? আঁরার দেশর ডাক্তার অলে লেখি দে দে, থুতু যিঁতি ন ফেলাইয়ো, খবরদার, জীবাণু আছে। আর রসুলর থুতু মুবারক লই সাহাবি অল মুখত মাজের, চেহারাত মাজের। কিরে ও এডে কা মাজিতা লাইগ্যো? হয় দে এহন ফেয়ার লাভলি নাই এই জমানাত। আঁরা রসুলর থুতু মুবারক মুখত মাজিলি, আঁরার চেহারা ইন ফর্সা অই যাইবো গই। তে এহন কেউ যদি হয় আরেকজনর থুতু মুখত মাজন জায়েজ আছে না, এহন ফতোয়া তো ফারিবেন না রে। এতল্লাই মহব্বতর মামলাত ফতোয়া ন চলে। কিন্তু রসুলর মহব্বত গরি গইজ্জে দে, ইয়ান এবাদত অই গিয়ে, সুবহানাল্লাহ। আল্লামা তৈয়ব শাহ রহমতুল্লাহ আলাইহি হতা ইন হইতো। হুজুর করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কি মোহাব্বত, ইয়ে আইনে ঈমান হ্যায়। নবীর মহব্বত ইয়ান আসলে ঈমান।